সবাই তো হরে কৃষ্ণ হরে কৃষ্ণ হরে রাম রাম হরে বল হরে কৃষ্ণ হরে কৃষ্ণ সবাই খুব সুশৃঙ্খল ভাবে ভগবান নৃসিংহদেবের কাছে প্রার্থনা করবেন যাতে ভগবান আমাদের এই সমস্ত বিঘ্ন থেকে পরিত্রাণ করে ভগবান নিত্য আমার গুরু বৃন্দাবনে নিয়ে যায়। জয় জয় ভগবান নৃসিংহদেব কি
শিশুদেরকে প্রণাম করুন। সবাই ভগবানকে বামে রেখে প্রণাম করুন। সবাই মাথা ঠেকিয়ে, সবাই মাতাজিরা পঞ্চাঙ্গ, প্রভুরা সৎসঙ্গে দণ্ডপদে প্রণাম করুন। প্রণাম করেন আপনি, তারপরে দেখা পানি আপনার ভিডিও আগে ভক্তি সিদ্ধান্ত সরস্বতী ঠাকুর প্রভুপাদ কি জয়। जय परम गौर किशोरदास बाबा जी महाराज की जय। सच्चिदानंद विग्रह भक्ति विनोद ठाकुर की जय। शत वैष्णव सार्वभौम सिद्ध जगन्नाथ दास बाबा जी महाराज की जय। चारि धाम चारि संप्रदाय चारि आचार्य वर्ग की जय। जय मायापुर चंद्रनाथ मंदिर की जय। मायापुर नवद्वीप धाम की जय। प्रेम से कहो जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि श्री गौर भक्तवृंद की जय। जय गंगा मैया जमुना मैया की जय। जय श्याम सुंदर राधा माधव सखी वृंद की जय। जय गिरिराज गोवर्धन धाम की जय। जय काशी मथुरा वृंदावन धाम की जय। जय श्री क्षेत्र धाम की जय। नीलाचले महाप्रभु जय जगन्नाथ की जय। जय गौर श्री कृष्ण श्री जगन्नाथ की जय। जय जगन्नाथ की जय। नीलाचले महाप्रभु जय जगन्नाथ की जय। जय श्री क्षेत्र की जय। जय जय श्री प्रभुपाद की जय। जय जय भगवान नृसिंहदेव की जय। जय जय भगवान नृसिंहदेव की जय। जय जय नृसिंह भगवान अभिभक्ति की जय। जय जय नृसिंह चतुर्दशी की जय। जय जय भगवान नृसिंहदेवेर काছে विशेष विशेष प्रार्थना की जय। जय जय निताई गौर प्रेमानंदे हरि हरि बोल। अरे बाबा একটু নরেন্দ্র বন্ধুরা আমার একটু আমি একটু হ্যাঁ আপনারা উঠবেন না, আপনারা বসুন, আপনারা উঠবেন না, সবাই বসুন। সুশৃঙ্খল ভাবে বসার জন্য অনুরোধ রাখা হচ্ছে। কীর্তনিয়া পার্টিকে কীর্তন করার জন্য আহ্বান করা হচ্ছে। কীর্তন টিমদেরকে কীর্তন করার জন্য আহ্বান করা হচ্ছে। हरे कृष्ण हरे कृष्ण प्रभु একটু আগে আসতে পারবেন তুমি টাকা চাইতে করেন আমারে কেন আমি তো কই আইছি এর সময় আমি তো যাইনি বিষয় ই হয়ে গেল দান করে আসেন প্রণাম করে আসেন অভিষেক হয়ে গেছে হ্যাঁ এই না অভিষেক ইসিরই হয়ে গেছে অভিষেক হয়নি অভিষেক তোকে সুন্দর করে অভিষেক তোকে সুন্দর করে ওই বেরোন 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 আপনারা বেরোন দেখায় বেরোন ওইখানে রাখা যায় সবাই লাইন দাও